2000އަށްވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުންދާ މާލެ އަތޮޅު ގުރައިދުއަކީ ފަތުރުވެރިކަމުގަ މިހާރުވެސް ފާހަގަކޮށްލެވޭ ރަށެއް. އެރަށުން އެކަނިވެސް ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް 300 އެނދު އޮޕަރޭޝަނެއް ވަނީ ނެރެފަ. ގެސްޓް ހައުސް ޓޫރިޒަމްގެ ވިޔަފާރި ގުރައިދޫގަ ފުޅާވެފަވާއިރު، މީގެ ސަބަބުން އެރަށުގެ އިޤްތިޞާދަށް ރަނގަޅު ބަދަލުތަކެއް އަންނަމުންދާކަމަށް ގުރައިދޫ ކައުންސިލުން ފާހަގަކުރޭ. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ގުރައިދޫ ކައުންސިލްގެ ރައީސް ހުސެން ޔާމީން ވިދާޅުވީ، ލޯކަލް ޓޫރިޒަމްގެ އެރަށުގެ ކުރިމަގު އޮތީ އުޖާލާކޮށްކަމަށް. މީގެ ކުރިން ރަށުގެ ގެސްޓް ހައުސްތައް ހެދުމަށް ރަށުގެ ޒުވާނުން އިސްނަގާފަވާއިރު، އެރަށަށް މިހާރު ރަށުން ބޭރުން އިންވެސްޓްމަންޓްތައް އަންނަމުންދާކަން އޭނާ ފާހަގަކުރެއްވި. މިވަގުތުވެސް ގެސްޓް ހައުސްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކުރައްވާ ޔާމީން ވިދާޅުވީ، ކުރިއަށް އޮތް އަހަރެއް ދެ އަހަރެއްގެ ތެރޭގަ އެރަށުން ފަތުރުވެރިކަމަށް ނެރޭ އެނދުގެ އަދަދު 700އިން މައްޗަށްދާނެ ކަމަށް. ގުރައިދުއަކީ ފަތުރުވެރިކަމުގަ ނަމޫނާ ރަށަކަށް ހެދުމަށް އެރަށު ކައުންސިލުން އަންނަނީ މަސައްކަތް ކުރަމުން. މީގެ އިތުރުން ލޯކަލް ޓޫރިޒަމްގެ އިތުރު ކޮންސެޕްޓްތައް ބޭނުންކުރުމުގެ ވިސްނުންވެސް ގުރައިދޫ ކައުންސިލްގެ އެބަހުރި. އެގޮތުން ސަރުކާރުން އެރަށުގެ އާއްމުން ހިތްހަމަޖައްސާލާ ޕިކްނިކް ދިއުމަށް ގުރައިދޫ ފަޅުތެރެއިން ތަރައްގީކޮށްފަވާ ޕިކްނިކް އައިލެންޑެއްވެސް މިކަމުގަ ބޭނުން ކުރުމާ ގުޅޭގޮތުން އަންނަނީ މިހާރު މަޝްވަރާ ކުރަމުން. އެގޮތުން އާއްމުންނަށް ދަތި ނުވާނެހެން ވަކި އުސޫލެއްގެ ދަށުން ރަށަށް އާމްދަނީ ވަންނާނެ ފަދަ ގޮތަކަށް ހިންގުމަށް ކައުންސިލުން އަންނަނީ ރަށުގަ ހިންގާ ގެސްޓް ހައުސްތަކާއެކު މަޝްވަރާ ކުރަމުން. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ފަތުރުވެރިކަން ފުޅާކުރުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ދުނިޔޭގަ ކުރިއަރަމުން އަންނަ ލޯކަލް ޓޫރިޒަމާ ކުރިއަރަމުން އަންނަ ކަލްޗަރަލް ޓޫރިޒަމް މެދުވެރިކޮށް ދިވެހިންގެ ދިރިއުޅުން ފަތުރުވެރިންނަށް ދައްކާލުން.